คำหล้าขับรถไถไปหยังกินนี่ สบายดี ลงมาไขหัวคำหล้า ไปหยัง เจ้าไปหยัง ไปหยังกินนี่นะ ไปเอาน้ำ แม่ ปูนเอาไปเลย เอาไปเลย เออ ชีวิตเด้อ แม็ก สบายดี น้ำได้เลยว่าไปเอาน้ำ น้ำ น้ำ เอาบ่ ครับ เขาขี่รถจักรมาอยู่บ่ ออกมาเอาน้ำ ผัดน้ำเบิด มีไผเนี่ยนะ เข้าไป ยังบ่มีไผบ่ ยังบ่มีบ่ บอส บ่ได้เข้าบ่ อื้อ ขอบใจบ่าวเวียง ไป ไป โอ้ย โอ้ย เอาเลย โอ้ย รถ นั่งลงจะบี้ นั่งลงจะบี้ เออ โอ้ แม็กได้ขี่รถ อ๋อ เอาเร็ว เร็ว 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 คอยได้คำหล้า คำหล้า คอยได้รถอ้ายได้ครับ ครับ รถอ้ายได้ครับ สบายดี ทักทายสบายดีพี่น้อง มาฮอดแล้วก็นั่งซะเมื่อยก่อน สำบายดี สวัสดีทุกคน ปรับกล้องก่อนเด้อพี่น้องเอ้ย ทักทายสบายดี เอฟซี พ่อๆ แม่ๆ ที่เคารพและนับถือเบิดสุขุสุคน พบพ้อกันกับตุสิทธิ์ปันสุขพี่น้องเอ้ยเนาะ พบพ้อกัน ตอนนี้เฮาอยู่ไสบ่าวเวียง อยู่วัด เอฟซีคือสิฮู้เนาะ แม่น สิฮู้แหละพี่น้องเอ้ย เมื่อวานนี้บ่าวเวียงก็ถ่ายลงอยู่มุมนี้เนาะ บรรยากาศดีเด้อเฮ้ยเนาะ นี่ เงียบสงบ เพิ่นจงกกไม้กกม่วงไว้เนาะ แม่น บ้านเฮาน่ะเพิ่นหาตัดหานั่นเบิด แต่รู้สึกว่าบ่ได้มีเด้ยุงบ่าวเวียงเอ้ย สังเกตไหม อยู่วัดนี้ แม่น บ่มี เหมือนตอนคืนเนาะ ตอนคืนเนาะสิหลายเนาะ แม่น เพราะว่ามันเป็นหน้าฝนได้หญ้าขึ้นเด้ บรรยากาศดีพี่น้อง เพิ่นกำลังเฮ็ดซิมใหม่เลยจ้ะ เขาเอารถไถไปจักมาเอาเฮา คือเสียงรถไถเนาะ โทรให้ จักว่ามาปูนได้ไปจักเพื่อน จังว่านี่แหละ อยู่แต่หันขาจะไปแต่กิน เฮ้ย เข้าไปทางนี้ เข้าไปแยกกันนะเด้เพื่อน โอเค ทุกคนเอ้ย ตอนนี้ตุสิทธิ์กับบ่าวเวียงก็เดินทางมาหาคำหล้าคือเก่าเนี่ยพี่น้อง สภาพอากาศก็ยังครึ้มเนาะ ครึ้มเนาะ คือฝนสิตกนี่แหละ จักสิรอดบ่รอดมื้อนี้เนาะบ่าวเวียงเนาะ แม่น จักสิแล้วหรือบ่พี่น้อง เฮากะยังเดินทางมา แต่ว่ารถใหญ่กะคือเว้าได้ เอาเข้าบ่ได้ รถตุสิทธิ์กะจอดอยู่ทางหลังนี่ เดี๋ยวนี้พี่น้อง ทางหลังกล้อง เพราะว่าปูนเบิดบ่ ฮะ เพิ่นเว้าน่ะ เพิ่นเว้าว่าปูนเบิด แล้วกะ พุ่นน่ะ คำหล้าแม่นอะดิ คำหล้าไปเอาปูน แม่นแล้วน่ะ ปูนเบิดบ่เพิ่นว่า แม่น เออ เอา แสดงว่าเพิ่นก็ถ่าเฮาตัวนี้ ถ่าไผ เอาปูน ถ่าเฮามาเด้ คิดว่าให้ไปเอาไว้ก่อน เนี่ยว่าจะเฮ็ดเวียกหั้นนะ อ๋อ เฮาคิดว่าเพิ่นไปส่ง เพิ่นบ่ได้ไปส่งเนาะ ทางมันยากเนาะ เพิ่นก็บ่ไปบ่อยู่ 10 สอบมันก็ 500 โลเลยตัวเอ้ย รถบ่คาบ่เพิ่น จังว่านี่แหละ แก่ไปเทื่อหน่อยคาอยู่ แต่หลายยันรถเพิ่นหักเพิ่นหยังอีก นั่นดิ และยังบ่ได้ถามฮอดคำหล้า ฮอดกับลุงแก้ว กับคำหล้าได้นี่ ลืมพี่น้อง ถามแนวใด ถามว่า แม่น เฮาลืมคิดว่า เฮาสิก่อขึ้นอีกสามก้อนนะ คำหล้ามีเงินหรือบ่ กับซื้อปูนนี่ นี่นะ มาเอาปูนนี่ เฮ็ดอะไรบาดนี่ ว่าคำได้เฮ็ดขึ้นอีก มันก็เพิ่มอุปกรณ์อีก แม่น เพิ่มค่าใช้จ่าย 10 สอบผู้ใดบาดนี่ทุกคน เอาปูนอีกนะ และปูน คือเฮาฮู้นะ ยามนี้นะ ถึงสิมันสิราคาส่ำเก่า แต่ผู้ขายเพิ่นน่ะขึ้น เพิ่นฮู้ว่า มันยาก มันยาก มันยุ่งยากเด้ คือว่าหั่นแหละเนาะ มันขึ้น และบัดนี้นี่ บล็อกเฮาก็ได้ซื้อเพิ่มอีก เอ้า ว่านี่เนาะ บล็อกกะบ่แม่น 400 ก้อน เพิ่นบอกพี่น้อง 300 ปลายว่าซั่น คำหล้าสิเอาเงินมาใช้บาดนี้เนาะทุกคนเนาะ เดี๋ยวสิไปถามเพิ่นนำกันจักหน่อยนี่ เฮาสิบ่ย่างไปหาเพิ่นอยู่ฮ้านเอาปูนบ่เนาะ ไกลบ่ ใกล้ๆ นึงดอก แซกลงไปหั่น พอดีพ่อเพิ่นเฮาไปลัด ถ้าได้ยินเสียงเพิ่นออกมาก่อนเนาะซะเนาะ แม่นๆ หรือว่าไปถามเบิ่งเพิ่นเลยบ่เนาะ ราคาปูนเท่าไหร่เนาะ เจ้าสิย่างไปบ่ เฮาที่เฮาก็ย่างลงไปหั่นใกล้ๆ หนึ่งดอก ไปบ่ ไป แล้วก็เอาเครื่องอันนี้ไปไว้อยู่รถเลยเนาะ สิเป็นหยัง เพิ่นเอารถไถออกมาพี่น้อง เพิ่นเอารถไถออกมา แบบทางออกมาลัดตุสิตกับบ่าวเวียงเลยไปจักอันนี้ กันว่า เพิ่นอยากให้อัน บ่ บางเทื่อเราสิมาอยู่แล้ว เดี๋ยวเบิ่งเฮาอยู่เมื่อกี้นี่ ตุสิตเด้ เดี๋ยวอยู่บ่ แต่เฮาบ่อยากไปก็ เออ เฮาถ่าอยู่นี่ก็ได้เนาะ แล้วก็เอาเงินให้เพิ่นนำหลัง โอเค โอเค เอาเนาะ ว่าเราสิไปเอาตัวนั้นได้ก่อน เพราะว่าทางเขาลุงน่ะบ่ได้เอาไป เลย เบิ่งทุกคน เดี๋ยวตุสิตสิให้ทุกคนเบิ่ง ตุสิตสิให้ทุกคนเบิ่งสภาพรถตุสิตเด้อพี่น้องเด้อ เบิ่งแน่นี่ทุกคน สภาพรถ สภาพรถน่ะ บ่าวเวียงเบิ่งหยังเด้น่ะ บ่าวเวียง เรื่องหมากนาว ฮะ เรื่องหมากนาวนะ เบิ่งกกหมากนาวบ่ เออ เออ เจ้ากับ FC ลาวคือกันบ่ เออ ข้อยสิเบิ่งไปอันตอนลาวมาพี้นะ จะท่วง เออ โอ้ย ยังบ่ได้เห็นตอนลาวย่างเนาะ แม่น เออ เห็นตอนไหนก็สิเอาขึ้นรถมาส่งลาวอยู่เนาะ เออ มันก็ทางผ่านอยู่เด้ ไกลเด้ ลาวย่างมาถือว่าไวเด้ คำจะเว้า ส่ำ ประมาณ 20 นาทีนี่แหละไป ไกลกว่าอีก เฮาย่างเข้าหาคำหล้าเนาะ ขายงัว งัวสองโตได้เด้ หมื่นปลายพุ่น เขาบอกให้เราขายงัว เราก็บ่ขายเลยตัวเอง เออ มาบอกแล้ว เรายังนั่งหัวอยู่นี่ ไปอันนี้ก็ขายงัวเด้ งัวกับเราเป็นคนซื้อ เรามาผู้เดียว ผัวบ่ได้มานำเนาะ บ่ ผัวอยู่ คันย่างนี่ผัวบ่ได้ค่อยมาบ่ บ่ ผัวเราก็ ซื้อไหม บ่ได้ค่อยนำก้นเราดอก เขาอาจเราก็ฮู้เด้ เราฮู้นิสัยเมียเราเลยเนาะ แม่น ยามมันจำเป็น ไปพี่น้อง เดี๋ยวมาให้เบิ่งรีวิวรถนำกัน เด้ซะ สิจอดไว้อยู่นี่เนาะ ขอจอดนำยาพอนำมาจัว เพิ่นว่าจอดรถ เพิ่นว่า เบิ่งเดี๋ยวทางตุสิตสิชวนบ่าวเวียงไปเบิ่งคำหล้าขนปูนเลยไปบ่ ไปก็ไป ไปเบิ่งเลยว่า พอดีเลยถามแล้วว่าสอบเท่าไหร่หั่นนะ เงินเด้ซะบัดนี้ เฮ็ดจะไดบัดนี้นะ เรามาขายหน่อไม้เลยตุสิตเด้อ ฮะ เช้านี่ ตอนเช้าน่ะบ่ แม่น ให้ถ่ายสว่างบ่ เช้าลายบ่ เออ เช้าลาย เออ เหมาซอยเราไปเลยเนาะ มาขายหน่อไม้นี่ มาขายหน่อไม้ แต่เบิดขายหน่อไม้เบิดแต่ย่างมาหาเจ้าเบิ่ง มันตลาดนัดได้มื้อนี้แม่นบ่ แม่น เออ เออเด้ เอาหน่อไม้มาขายได้เด้ เออ คือแบบสิ เออ ตอนผู้ใหญ่ซอยคันแบบสิกัน จักเฮ็ดจักหาไปสิก็ไคแล้วบ่เนาะ ไปหาหน่อไม้กับผัว เออ เอาเลยซะ สามมัดซาวแล้ว ผู้ใดก็สิอยากขาย ผู้ใดก็สิอยากซอยอยู่ได้แบบสิ ดุมันไปสิ มื้อนั้นคือว่าหน่อไม้ได้จักมัดซะมื้อน่ะ สิ ผักกะปลูกเนาะ นี่ เจ้าก็อย่าฟ้าวหลุด ยังเช้าอยู่ คนยังสิลงมาอยู่ เออ หลุดอีกบ่นะ เราอยากขายเบิดไว อาจจะคือขายถืกแท้มื้อนี้ งามงามพี่น้อง วิทย์ พี่น้องเอ้ยเนาะ วิทย์แล้ว ที่จริงคันแบบสิแต่ทำอิดนี่ โอ้ยเนาะ ได้คำหล้ามาแล้ว ไป คำหล้ามาแล้ว ไป ไป โอ้โห คำหล้า อย่างโง่มา อย่างโง่มา กำลังสิย่างไป สิโง่มาหยังหั่นน่ะ มาแล้วกับลูกเพิ่นพี่น้อง คำหล้ามาแล้ว เถอะ คำหล้ามาแล้ว คำหล้ามาแล้ว อุ้ย เฉพาะข่อยจักว่านักหยังนักหยังอยู่นี่ มันมีตุกน้ำ น้ำกินเนี่ยเพื่อน เออ เอ้า คำหล้าขับรถไถไปหยังกินนี่ สบายดี ลงมาไขหัวคำหล้า ไปหยัง เจ้าไปหยัง ไปหยังกินนี่นะ ไปเอาน้ำ เอาไป แม่ ปูนเอาไปเลย เอาไปเลย เออ ชีวิตเด้อ แม็ก สบายดี น้ำได้เลยว่าไปเอาน้ำ น้ำ เอาไปเอาบ่ ครับ เขาขี่รถจักรมาอยู่บ่ ออกมาเอาน้ำ ผัดน้ำเบิด มีไผเนี่ยนะ เข้าไป ยังบ่มีไผบ่ ยังบ่มีบ่ บอส บ่ได้เข้าบ่ เออ ขอบใจบ่าวเวียง ไป ไป โอ้ย โอ้ย เอาเลย โอ้ย รถ นั่งลงจะบี้ นั่งลงจะบี้ เออ โอ้ แม็กได้ขี่รถ อ๋อ เอาเร็ว เร็ว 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 คอยได้คำหล้า คำหล้า คอยได้รถอ้ายเด้อครับ ครับ รถอ้ายเด้อครับ เท่เนาะ บ่าวเวียงพี่เนาะ เท่บ่ เฉพาะผู้สาวจังมักหลายคนเนี่ย เอาเลย ช่างเว้าเลย ก็ให้เมียฮ้ายตลอดเลยสิเนาะ เอาล่ะ เออ เอาล่ะ ไอ้เวียงหล่อบ่ คำเว้า เมือเฮือนละไขประตูสาดเมือเลย เออ คำเว้าเรื่องหล่อน่ะ จะไปเว้าเรื่องผู้สาว เออ เมียฮ้าย ความลับบ่มีบ่ แม็ก ลุงเวียงหล่อบ่ หล่อบ่ เด็กน้อยบ่ตั๋ว หล่อบ่หรือบ่หล่อ หล่อ เด็กน้อยบ่ตั๋ว ข้อยเว้าอยู่เนาะแม็ก ตอนนี้คำหล้ากำลังโง่รถพี่น้องเอ้ย ไปเอาน้ำ แม่คำหล้าออก เพิ่น คำหล้าออกมา เอารถไถมาลัดเอา เพิ่นว่าสิไปเอาน้ำนะพี่น้อง เพิ่นว่าสิไปเอาน้ำนะ พอดี ชุมเฮาอยู่วัดพอดี แล้วก็ติดรถเข้าไปเลย อ๋อ ลุงแก้วก็เลยว่า ออกมาเอาเลย แม่นๆ ตอนแรกคิดว่าเพิ่นมาเอาปูนนะนี่ เพิ่นแล่นไปพุ่น ไกลแต่บ่ไปพุ่น นี่น่ะใกล้ๆ อันไหนพุ่นบ่ อ๋อ ผมบ่เคยไปเทื่อ ทางนี้บ่ไปบ้านเอก อ๋อ ได้แล้ว ได้แล้ว แม็ก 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 โย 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 คอยได้คำหล้า ตัวออกตัวตวดรถกินนี่ คำหล้าออกมาลัดเอาทุกคนเอ้ยเนาะ เถอะ ทุกคนเอ้ยเนาะ คำหล้าว่า คำหล้ากับบ่าวเวียงว่า คำรถเฮานี่เข้ามานี่แม่นบ่ได้บ่ บ่าวเวียง มันเริ่มอยากอันนั้นแหละเนาะ มันเริ่มอยากจูบแหละ มันมีน้ำตลอดเด้ ผู้ไหลมาแต่ผู้นอกบ่อ มีน้ำออกบ่อแต่มัน น้ำอยู่เทิงอะเนาะ มันมีหนองมาจัก แถวเลิน นี่เห็นหน้าเด้ บ่าวเวียงนี่นะ เด้ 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 เห็นบอกรถข่อยอยากคาอยู่นี่แหละ มื้อนั้นน่ะ รวมมาได้ ลงมาบ่ได้ รอบเกี่ยวข้าวยังมาได้ ฮะ ไปรับเกี่ยวข้าว เออ ฮอดยามเกี่ยวข้าวจังมาได้ มีแต่ว่าซื้อนำนี้คำหล้าว่า ซื้อนำร้านค้านำนี้แหละ เขาไปส่ง มื้อเช้านี่เขาก็ยังไปส่งเด้ เออ เขาแก่ใส่รถไถเข้าไป เทื่อเล็กเทื่อน้อยแบบนี้นะ เออ มันง่าย พอเฮาเฮ็ดเวียกยามนี้ได้ เฮาต้องเอาตัวมันง่าย เอาตัวมันสะดวกสบายของเฮาเอง แม่นๆ แถวนี้ก็อยากบวมเด้ แถวนี้ก็เนาะ แม่น บ่ซ้ำแถวโรงเรียนบ่ เออ สวนมะพร้าวนะมันกว่า ฮะ โอ้ คักกะเด้ สวนมะพร้าว ทุกคนเลย พร้าวเตี้ยเนาะ เพิ่น บ่าวเวียง ฮะ มุมมันได้เว้ย รถน้องจ้อยบ่นี่คือเทไวแท้เนาะ แต่ว่าคือแบบเก่าไวอะนะ คือว่าแล้วใช้งานเนาะ ใช้งาน ลุยกับบ่าวเวียงคือเก่าพี่น้องเอ้ย กับคำหล้า คำหล้าออกไปเอามื้อนี้ คันย่างมานี่ โอ้ย ยังเหิงเติบ ฝนตกบ่วานนี่คำหล้า อ้าว คือป้าประเสริฐแล่นออกไปบอกว่าย่านน้ำหลายซะ ฮะ ตกบ่ได้แฮงปานใดบ่ ฮอด หากะฮอด หากะฮอดเถียงนาประเสริฐ ขี่รถไถ แม่น ครับ คันเฮาย่างนี่วิดแล้วบ่โรงเรียนเฮ้ย วิดแล้วเนาะ วิดแล้ว วิด มันก็สิฮอดแถวๆ นี้แหละ มันก็พอๆ กันกับย่างนั่นแหละ เออ แต่ว่าย่างมันแบบ เมื่อย เมื่อยขี้ตอกขี้ต้มหั้นแหละเนาะ ดินซอกดินทรายมันจูบเนาะ แม่นๆ แต่เสียง แม่น่ะ ติดแต่น่ะ แต่เสียงรถก็ยังแน่นแอบเลย คันหน้ารถไถได้นี่เนาะ แม่น หากบ่แม็ก แถวนี้มันสูงเลย มันบ่อยากอันนั้นปานใดเนาะ แม่น มันสูงส่ำกับทางเนาะ ทางส่ำกับไฮ่นาเลย มันบ่อยากบวมน้ำปานใด นี่บ่อนนี่ก็เลิกนี่โก ต้องสิมีลูกกบแท้ตอนคืนเนาะ ก้านกบก้านหยังนี่ต้องสิคักแท้ ไฮ่นาแบบนี้น่ะบ่ เป็นหยังน่ะ ว่าหยังแม็ก เมื่อยส่ำใดก็สู้ พี่น้องเอ้ย มื้อนี้สิบ่เมื่อยปานใดดอก เหมือนได้นั่งรถไถเด้ สบายบ่เวียง ตอนเช้าก็นั่งรถกระบะ ตอนสวยก็นั่งกระบะคอยาวอีก เป็นอะไรซะ มีคนขับให้สบาย ประธานเด้นี่นะ มันสบายเลย ให้มีบาดสบายแน่ ประธานเวียง มันยังมีกำลังใจเฮ็ดเวียกได้ซะ เนาะ โอ้ย มีแต่บาดบุกบาดบืนตลอด มันก็บ่คักปานใดแล้วเฮ้ย เมื่อยแล้ว แม่น ต้องหาจังหวะนำ เฮ็ดเวียกเฮ็ดงานมันจังราบรื่นเด้ เออ ครับ ใกล้แล้วทุกคน ใกล้สิฮอดแล้ว จักความได้หมอแม็กนี่เนาะ ฮู้จักสบายดี ฮู้จักสบายดีป้าลุง เพียงแต่ว่ามันก็มีเด็กน้อย มันต้องมีช่วงแอบพ่อแอบแม่น่ะเนาะ บ่เวียงเนาะ แม่น ๆ เราต้องแอบอยู่แล้ว เด็กน้อยน่ะสิ ถ้าผู้ใดมีพ่อมีแม่น่ะ คือ ดีที่สุด เด็กก็คือเด็กและ เด็กก็คือเด็ก คิดอะไรมากมาย มันสิมีช่วงเวลาแอบพ่อ ลาวบัดมีแต่พ่อเด้ โอ้ย เป็นทั้งพ่อทั้งแม่เด้ เออ คำหล้า บ่มีฮังต่อแถวนี้เนาะ มีกกไม้ใหญ่ จังสิมีฮังต่อ บ่มี เจ้าสิเอาบ่ ไผจูดเลย อ๋อ จูดแล้วนะ คันมันใหญ่นะ เมื่อวานนี่ข้อยลืมหมากก่อแล้ว เมื่อวานนี่ เบิดเลย เอาแล้วบาดนี้ โอ้ย ตาย ข้อยสิมาเอาหมากกอได้มื้อนี้ บ่ได้ไปถามเบิ่งเขาอีกบ่ เอาเลย มาฮอดแล้วพี่น้องบัดนี้ ครับ ป้าสิเทคานแล้ว โอ้ โอ้ย คอยนะฮัม รถอ้ายนะฮัม ฮัม รถอ้ายนะฮัม คอยนะฮัม โอ้ แก้ว ทีมงานเรา กั้นน้ำตา มาไมค์ข่อยบัดนี้ โอ้ย ข่อยรถฮ้องเพลงไปอยู่นี่ ไมค์ติดอยู่นี่ เนาะ มาหน้าก่อน ฮ้องให้มันจบก่อน กาแฟ โอเค กาแฟไว้ก่อน ไป ปะไว้นี่ก่อน อันนี้ เจ้านายมาเอาลง ปะ พี่น้องเอ้ย ผู้ ถือว่า ปะก็เรียบร้อยบาดนี้ เอา ได้จังอัปเดตต่อ พี่น้องกำลังสิเทคานต่อได้นี่ ต่อไป พี่น้อง เดี๋ยวหากนมาฮอด เอาเครื่องเอาของไว้ก่อนบาดนี้ แล้วจังว่ากันต่อ เพราะว่าอย่ามันยาว คลิปนี้ก็มันสิยาวเกินเด้นี่ มันถ่ายต่อเลยก็ได้เนาะ บ่เวียงเนาะ เอา คลิปนี้ก็ ตุสิทธิ์ก็สิได้ขอลาไปก่อนกับบ่เวียง สบายดี สบายดี